އައްސަލާމު ޢަލައިކުމް. ހުރިހާ މިތުރުންނަށް ވާގި ޕޭޖަށް ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުގަނޑުގެ ދުޢާއަކީ އަދި އުއްމީދަކީ ހުރިހާ ފަރާތްތަކުން ވެސް ހެޔޮހާލުގަ ވުން، ބަލިކޮށް އުޅޭ ފަރާތްތަކަށް އަވަސް ޝިފާއަކަށް އެދެން. މިފަހަރު މި ކިޔާލަދެނީ ސީވީ ހަދާ އެޕްލިކޭޝަންގެ މައުލޫމާތު. ދެން އެޕްލިކޭޝަންގެ ނަން ބުނީމަ، އެޕްލިކޭޝަން އިންސްޓޯލް ކޮށްލާ ބޭނުންކުރަން އުޅުނީމަ ދެން ބައެއް ފަހަރަށް އުނދަގޫތަކާ ދިމާވެދާނެ. އެހެންވީމަ ވީޑިއޯ އެއްކޮށް ބަލާލާފަ ދެން އޭގެ ފަހުން ޓްރައި ކޮށްލާނެ. މި އެޕްލިކޭޝަންއަށް މި ކިޔާ ނަމަކީ އިންޓެލިޖެންޓް ސީވީ. ދެން ހަމަ ގޫގުލް ޕްލޭ ސްޓޯރަށް ގޮސްފަ ސާޗް ކުރާ ބައިގަ އިންޓެލިޖެންޓް ސީވީ ޖަހާލީމަ އަންނާނެ މި އެޕްލިކޭޝަން. ދެން އަޅުގަނޑު އިންސްޓޯލް ކޮށްފައިނީމަ އޯޕަން އަރާފަ މި އިންނަނީ. ރެސިއުމް ބިލްޑަ އެޕް ނަމުގަ މި އިންނަނީ. ދެން 10 މިލިއަން ޕްލަސް ޑައުންލޯޑް ކޮށްފަ އެބަ މިހާރު ވެސް މި އެޕްލިކޭޝަން. އެޕްލިކޭޝަން ހުޅުވާލާއިރުގަ އެންމެ ފުރަތަމަ ފެންނަން އިންނާނެ މި ގޮތަށް. އެންމެ މަތީގަ މި އިންނަ ޝެއާ. މި ޝެއާއަކީ މި ހަނދުމަފުޅު ބަހައްޓަވާތި. މި ޝެއާއަކީ މި އެޕްލިކޭޝަނުން ހަދާ އެއްޗެހި ޝެއާ ކުރާ ޝެއާއެއް ނޫން. މި އެޕްލިކޭޝަން ޝެއާ ކުރަން އިންނަ ޝެއާއެއް. ދެން މި އިންނަ ނޯޓިފިކޭޝަން. މި އެޕްލިކޭޝަންގެ އެއްވެސް ނޯޓިފިކޭޝަނެއް އައިމަ މިތަނަށް އަންނާނެ. ދެން ސެޓިންގ މި އިންނަނީ ޕޭޕަރ ސައިޒާ، ދެން ރިސީވް ނޯޓިފިކޭޝަން މި އޮން ކޮށްލާފައިނީމަ އަންނާނެ ނޯޓިފިކޭޝަންތައް. ދެން ތިރީގަ މި އިންނަ ކްރިއޭޓް ޑައުންލޯޑްސް މި އަސްލު މީގެ ދެން އަނެއްހެން މުހިއްމު ބައިތަކީ. އެގޮތުން ފުރަތަމަ ކްރިއޭޓް މި ބަޔަށް ދިޔަ މި ފެންނަން މި ހުންނަނީ ހަދާފަ ހުންނަ ޕްރޮފައިލްތައް. ދެން ޕްރޮފައިލް ހަދަން ބޭނުން މި ޕްލަސް ސައިންއަށް ގޮސްފަ އޭރު އަންނާނެ ދެން ޕާސަނަލް ޑީޓެއިލްސްއާ ދެން އެކި މައުލޫމާތު. އެގޮތުން ޕާސަނަލް ޑީޓެއިލްސްއަށް ދިޔަ މި ހުންނަނީ ނަމާ، އެޑްރެހާ، ދެން އީމެއިލް އެޑްރެހާ އެކަހަލަ ދެން މައުލޫމާތުތައް ފުރިހަމަ ކުރަން ޖެހޭ. ދެން ހަމަ ތިރިއަށް ގޮއްސަ ފޮޓޯ އެޑް ކުރަން ބޭނުން ކަމަށް ވާނަމަ މި ޗޭންޖަށް ގޮސްފަ ބޭނުންވާ ފޮޓޯއެއް ހަމަ ނަގާނީ. ނަގާ ބޭނުންވާ ވަރަކަށް ހަމަ ކްރޮޕް ކޮށްލެވޭނެ. ކްރޮޕް ކޮށްލާފަ ދެން ހަމަ އިތުރު މައުލޫމާތު އެޑް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ އެޑަށް ދިޔާމަ މި ފަޅީގަ މި ހުންނަ ހަމަ އެޑް ކޮށްލަން ބޭނުންވާ އެއްޗެއް އޮން ކޮށްލީމަ އަންނާނެ. ހަމަ ބޭނުންވާ މައުލޫމާތެއް އެޑް ކޮށްފަ، ފިލް ކޮށްލާފަ. ދެން މީގަ ނުހިމެނޭ މައުލޫމާތެއް އެޑް ކުރަން ބޭނުން މި ކްރިއޭޓަށް ގޮސްފަ ބޭނުންވާ މައުލޫމާތެއް އަޅުގަނޑު ޖަހާލާނަން އައިޑީ ކާޑް ނަންބަރު ނެތީމަ އެންއައިސީ ނަންބަރު ޖަހާލާ މި ކްރިއޭޓަށް ފިތާލާފަ. އޭރަށް އިންނާނެ އައިޑީ ކާޑް ނަންބަރު ޖަހަން އައިސް. ދެން ހަމަ ގޮސްފަ އައިޑީ ކާޑް ނަންބަރު ލިޔެލާނެ. އެގޮތުން ބޭނުންވާ މައުލޫމާތުތައް ހަމަ ފުރާ ނިންމާފަ މި ސޭވްއަށް ފިތާލީމަ މައުލޫމާތުތައް އެޑްވާނެ. ދެން ހަމަ އެގޮތަށް މިހިރީ އެޑިއުކޭޝަން ބަޔާ އެކްސްޕީރިއެންސް. ދެން ހަމަ އެޑިއުކޭޝަން ބަޔަށް ދިޔާމަ ވެސް އަންނަ. ދެން މި އެގްޒާމްޕަލް ބަޔަށް ދިޔާމަ ތިރީގަ އިންނާނެ ހެލްޕް. މި ބައިގަ މި ހުންނަނީ ޑޫ، ޑޯންޓް. މި އަސްލު މި މިސާލަކަށް މި އެޑިއުކޭޝަން ބަޔަށް ފިލް ކުރާއިރުގަ ހިމަނަން ޖެހޭ ބައިތަކާ ނުހިމަނަން ޖެހޭ ބައިތައް. ދެން ހަމަ މޯ ސެކްޝަން މި ހުންނަނީ. ދެން ހަމަ އިތުރަށް ބައެއް ކަވާ ލެޓާސް ވެސް މި އިންނަނީ. ހަމަ ކަވާ ލެޓާ ވެސް ހަމަ އެބައި ހުޅުވާލާފަ. އެގްޒާމްޕަލް ބަޔަށް ދިޔާ މި ހުންނަނީ ސާމްޕަލް ލެޓާތަކެއް ދީފަ. ދެން ހަމަ މިތަނުން ބޭނުންވާ ސާމްޕަލެއް ހުޅުވާލީމަ މި ހުންނަނީ ހަމަ އެޑިޓް ކޮށްލެވޭނެ. ދެން ހަމަ މި ބޭނުންވާ ބައެއް ހަމަ އެޑިޓް ކޮށްލާފަ، ކަވާ ލެޓާ ވެސް ހަދާލެވޭ ގޮތަށް މި އިންނަނީ. ދެން ހަމަ ބޭނުންވާ ގޮތަކަށް އެޑިޓް ކޮށްލާ ސޭވްއަށް ފިތާލީމަ ކަވާ ލެޓާސް ވެސް އިންނާނެ ހެދިފަ. ދެން ހަމަ އިތުރު ބައެއް އެޑް ކުރަން ބޭނުން ކަމަށް ވާނަމަ ހަމަ މި އެޑް މޯ ސެކްޝަންއަށް ދިޔާމަ އެޑް ކުރަން އަންނާނެ. ހަމަ މިތަނުން ހަމަ ބޭނުންވާ ބައެއް އެޑް ކޮށްލެވޭނެ. ދެން ސޮއި އެޑް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ ހަމަ ސިގްނޭޗާ ބައި އޮން ކޮށްލާފަ، މިތަނުގަ ހަމަ ސޮއި ކޮށްލާފަ، ސޭވްއަށް ފިތާލީމަ ސޮއި އިންނާނެ އެޑް ވެފަ. ދެން ތިރީގަ މި އިންނަނީ ހަމަ އެރޭންޖް އެޑިޓް ހެޑިންސް. މި ބަޔަށް ދިޔާމަ އަންނާނެ މި އެރޭންޖް ކުރަން. މިސާލަކަށް އެންމެ ފުރަތަމަ ޕާސަނަލް އިންފޮމޭޝަން ނުވަތަ ޕާސަނަލް ޑީޓެއިލް ލާން ބޭނުން ކަމަށް މި ފަޅީގަ މި ހުންނަ ތީރުތަކަށް ފިތާފަ ގެންދެވޭނެ. ބޭނުން ގޮތަކަށް ހަމަ އެރޭންޖް ކޮށްލެވޭނެ. ސީވީގަ ތަރުތީބު ކޮށްފަ ބައިންދަން ބޭނުންވާ ގޮތަކަށް. ދެން ތިރީގަ މި އިންނަ ހެލްޕަށް ދިޔާމަވެސް ހަމަ މި ހުންނަނީ ހަމަ ޓިޕްސް ފޯ ޕާފެކްޓް ރެސިއުމް ނުވަތަ ސީވީ. ދެން ހަމަ މި މައުލޫމާތުތައް ކިޔާލީމަ އެނގޭނެ ސީވީގަ ހިމަނަން ޖެހޭ ކަންތައްތަކާ ނުހިމަނަން ޖެހޭ ކަންތައްތަކާ ސީވީ ހަދާއިރު ޕޮއިންޓު ގިނައިން ލިބޭނީ ކިހިނެއް ފިލް ކުރީމަ ކަމަށް. ދެން ތިރީގަ މި އިންނަ ވިއު ސީވީއަށް ދިޔާމަ އަންނާނެ ޓެމްޕްލޭޓްސްތަކެއް ބައިވަރު ސީވީތަކުގެ. މި ހުންނާނެ ހަމަ މި މޮޑާން، ޕްރޮފެޝަނަލް، ދެން ގޮތުން އަޅުގަނޑު ދައްކާލަން އެގޮތުން ޓެމްޕްލޭޓްސް މީނަ ނެގީމަ އަންނާނެ އަޅުގަނޑު އޭރު ފިލްކޮށްފަ ހުރި މައުލޫމާތަށް ސީވީ ހެދިފަ މި. އެހެން ހަމަ ކަވަރ ލެޓާ ބަޔަށް ދިޔާމަ އަންނާނެ ކަވަރ ލެޓާ، މީދި ކަވަރ ލެޓާ ވެސް ލިޔެވިފަ. ދެން ހަމަ ޒޫމަށް ފިއްތާލީމަ އަންނާނެ ބޮޑުކަމަށް ޗެކް ކޮށްލަން ބޭނުމަށް ޗެކް ކޮށްލެވޭ. ދެން މަތީގަ މި ހުންނަނީ ކުލަތައް. ހަމަ މިތަނުން ހަމަ ބޭނުން ކުލައެއް ސެލެކްޓް ކޮށްލީމަ އެ ކުލަޔަކަށް ބަދަލުވާނެ. ދެން ނިންމާ މި ޑައުންލޯޑަށް ފިއްތާލަން. ފިއްތާލީމަ އަންނާނެ ރެސިއުމް ލެޓާ، ކަވަރ ލެޓާ ނުވަތަ ރެސިއުމް އާ ކަވަރ ލެޓާ އެ ދޭތި އެއްކޮށް ވެސް. ދެން އަޅުގަނޑު މިހާ ހިސާބުން ކިޔާލަދޭނަން މި ފޮނުވަން ހަދާނެ ގޮތް. އެގޮތުން ހަމަ އެޕްލިކޭޝަންގެ މި ހޯމް ސްކްރީން ނުވަތަ މި ފެއްޓޭ ސްކްރީނަށް ދާނެ. ގޮސް މި ޑައުންލޯޑް ބަޔަށް ދިޔާމަ އަންނާނެ ޑައުންލޯޑް ވެފަ ހުރި މި ކަވަރ ލެޓާޔާ ދެން ސީވީތަކަށް. ދެން ހަމަ ބޭނުންވާ ސީވީ ނުވަތަ ކަވަރ ލެޓާއަކަށް ގޮސް މި އިންނަ ތިން ޑޮޓަށް ފިތާލީމަ އަންނާނެ ޝެއާ. މި ޝެއާ ދިޔާމަ ދެން އަންނާނެ ހަމަ މި މެއިލް ކުރަން ބޭނުމިއްޔާ މެއިލްއެއް ނޫނީ އެޕްލިކޭޝަން މެދުވެރިކޮށް ހަމަ ފޮނުވާލަން ބޭނުންވީމަ އެޕްލިކޭޝަނަކަށް ފިތާލީމަ ފޮނުވާލެވޭނެ. އާދެ، މި އިނގޭތޯ މި އެޕްލިކޭޝަނުން ސީވީ ހަދާނެ ގޮތާ ފޮނުވާނެ ގޮތް ފަސޭހަ އެހެންނޫންތޯ؟ އުއްމީދު ކުރަން މި މައުލޫމާތުކޮޅަކީ ވެސް މުހިއްމު މައުލޫމާތުކޮޅަކަށް ވެގެން ދިޔަ ކަމަށް. ވީޑިއޯ ކަމުދާ ކަމުގަ ވާނަމަ ލައިކު ދެއްވަވާ، ކަމު ނުދާ ކަމުގަ ވާނަމަ ޑިސްލައިކު ދެއްވުމަށްފަހު ކޮމެންޓު ބައިގަ ސަބަބު ލިޔެލަ ދެއްވަވާ. ވީޑިއޯ ބެއްލެވީތީ ޝުކުރު ދެންނެވުމުގެ ކުރިން، މި މައުލޫމާތު ވީހާވެސް ގިނަ ބަޔަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ ޝެއާ ކޮށްލަދިނުމަށް ދަންނަވަން. އާދެ، މިހާ ހިސާބުން ހުރިހާ މިތުރުންނަށް ވީޑިއޯ ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބޭރަށް ނިކުންނައިރު މާސްކު އަޅަން ހަނދުމަކޮށްދެން. މާސްކުގެ ބޭނުން ނަމެއް، ބޭނުން ފޮޓޯއެއް ޖަހާލަން ބޭނުން ކަމުގަ ވާނަމަ، ލިސްބިސްގެ ފޯން ނަންބަރަށް ގުޅާލުމުން އެކަން ހަމަޖެހޭނެ. އިތުރު މައުލޫމާތަށް ލިސްބިސްގެ މަސައްކަތް ބަލާލަން ބޭނުން ކަމުގަ ވާނަމަ، ލިސްބިސްގެ ފޭސްބުކް ޕޭޖަށް ޒިޔާރަތްކޮށްލުމުން ފެންނާނެ.